폐암의 초기 증상입니다. 기침이 2주 이상 지속되거나 가래에 피가 섞여 나온다면 주의해야 합니다. 가슴 통증, 목소리 변화, 숨이 차는 증상도 주요 신호일 수 있습니다. 흡연을 하거나 흡연 이력이 있다면 특히 정기적인 검진이 중요합니다. 또 다른 주의할 점은 폐렴이나 기관지염 같은 호흡기 질환이 반복적으로 발생하는 경우입니다. 이는 폐암과 관련될 가능성이 있으므로 반드시 전문적인 검진을 받아야 합니다. 암 예방을 위해서는 균형 잡힌 식사, 충분한 수면, 규칙적인 운동이 필요합니다. 또한 금연과 절주도 큰 도움이 됩니다. 작은 변화도 지나치지 말고 필요한 경우에는 즉시 전문적인 도움을 받으세요. 오늘 소개해드린 초기 증상들을 잘 기억하시고 건강을 지키는 데 도움이 되시길 바랍니다.